안녕하세요. 오늘은 그 CNC카를 활용해서 극좌표 프로그램 좌표를 뽑는 걸 해볼 거예요. 어, 그 예제는 이 저희가 회사에서 사용하는 T15짜리 별렌즈인데 요걸 하나 만들어 볼 거고요. 일단 이거는 그 프로그램에서 좌표를 바꿔줘야 되는데 그렇게 하면 백플러스에서 검증이 안 되다 보니까 일단은 수기로 먼저 짠 거를 백플러스로 검증을 한 다음에 그 다음에 CNC 칼로 프로그램 좌표를 빼서 다시 그걸 기준으로 NC 기능에서 있는 보조로 좌표 변환하고 수학 기능으로 뭐 곱하기 2든 나누기 2든 해서 만드는 법을 해보도록 하겠습니다. 일단은 수기 프로그램에서 이렇게 해야 돼요. Y를 X로 바꾸고 C축을 Y로 바꾸고 X를 2로 나눠줘야 되는데 이거는 어디까지나 저희 스타 장비 20평 제시 타입 기준이고요. 이거는 기계 메이커 그리고 기계마다 좀 다 다를 거예요. 우선은 예제 문제를 열어볼게요. 이건데 여기서 그대로 팩플러스를 열면 안 나와요. 이상하게 나오죠. 이상하게 나오는데 이거를 좌표를 바꿔볼 겁니다. 우선 y를 x로 바꾸고 y를 x로 바꾸고 c를 y로 바꾸고 c를 y로 바꾸고 여기서 x를 나누기 2로 해줘야 됩니다. x 나누기 2 확인하면 이렇게 나오는데 여기 보시면 대충 좌표 크기가 x랑 y랑 비슷하게 나오죠. 여기서 백플롯을 열어보시면 이 별 모양이 나옵니다. 이 형상이 나온다는 거는 일단 프로그램 자체는 맞다는 거. 이거는 저희가 직접 쓰고 있는 프로그램에서 떼온 거라 확실합니다. 그럼 이제 여기서 이제 예제 문제를 일단 이건 DXF 파일인데 X 파일에서 여기 외경에서 그 공구 1파이 엔드미를 쓸 건데 반경만큼 옵셋을 띄운 상태에서 레이어를 따로 저장한 거거든요. 사실 여기 외형도로 기준으로 해도 되는데 근데 그 공구 중심에서 그리는 게 훨씬 편해서 그냥 옵셋만 해서 그 원점 이동하고 저장해 줬습니다. 그러면 여기서 필요한 선이 사실 이번에는 다 센터선만 뺄까? 센터선만 빼고 불러넣죠. 터닝이 아니라 밀링으로 가야 되고요. 윤곽 가공이 있어요. 윤곽 밀링 그리고 윤곽 선택해서 잡아주면 됩니다. 전체적으로. 이거는 한 번에 잡히네요. 그 다음에 파라미터 설정에서 여기 보면 링크 측면 가공, 깊이 가공 이런 있는데 깊이 가공 사용 안 하고 측면 가공 사용 안 하고 링크 깊이 가공은 해야 되는구나. 한 번만 하는 걸로 하죠. 깊이 가공 측면 가공 사용 안 하고 리드 인 아웃 무시하고 깊이 값 놔두고 깊이 복귀 우선은 그냥 있는 상태에서 보정만 이제 컴퓨터가 아니라 5% 해주시고 확인해 하겠습니다. 그럼 여기 중심점으로 기준을 해서 공구 경로가 나올 거예요.
이 상태에서 공구 경로 보이게 뭔가 나왔죠. 그 다음 편집기 내보내기 하시면 이런 좌표가 나오는데 여기서 백플롯으로 들어가서 환악 밀링 확인하시고요. 백플롯 실행을 하면 이 형상이 나옵니다. 간단하게 나와요. 여기서 이거는 이제 지금은 왼쪽에서 오른쪽으로 돌아가는데 좌표가 마이너스에서 가공 플러스로 갑니다. 이것만 바꿔주고 여기서 일단은 여기 N 붙어 있는 번호 부여는 삭제하고요. 이 상태에서 역방향으로 가네요. 왼쪽에서 오른쪽으로. 오른쪽에서 왼쪽으로. 반대로 가야 되니까 신식할 다시 여기 있는 파일에서 윤곽역으로 선택하면 화살표 방향이 반대로 갈 거예요. 윤곽 선택 뒤로 새로운 걸로 하죠. 윤곽 선택 이쪽 방향으로 돌리고 파라미터 그대로 들어가는데 측면 깊이 가공되어 있고 확인 누르고 공구 경로 보이게 하면 나오고 편집기 내보내기 하면 다시 백플롯 열어서 여기 Z 좌표만 마이너스에서 가공이 플러스로 가게 넘어가면 이 상태에서 가공 방향이 제대로 나오는지 이번엔 제대로 나오네요. 이 프로그램에서 그럼 얘는 지우고 이 프로그램에서 이걸 기준으로 변경하면 번호 부여를 삭제하고요. 일단은 선반에서는 이거 IJK 원호가 인식이 안 되기 때문에 도면을 보시면 큰 R은 0.8이고 작은 R은 0.1이거든요. 이거 다 수정해 줄게요. 여기서 큰 R R 0.8 R 0.8 카피해서 작은 거, 큰 거 이거 두 개 넘어가고 두 개 넘어가고 두 개 넘어가고 두 개 넘어가고 작은 R, 작은 R, 큰 R 여기 있는 게 주말이고 작은 곳은 0.1이죠. R 0.1 컨트롤 C 컨트롤 V 컨트롤 V 컨트롤 V 컨트롤 V 이렇게 했을 때 그 사실 형상의 변화가 없다는 거는 언어가 제대로 들어갔다는 소리라 이걸 기준으로 이제 변경을 할 건데 프로그램 좌표로 바꿀 건데 그러면 여기는 이제 X가 2배가 돼야 되고요. Y를 C로 바꾸고 X를 Y로 바꿔야 됩니다. 일단은 X를 2배를 하고 이제 여기서 백플롯은 볼 수가 없어요. 다 듣고
상시 기능, 수학 기능, x를 2배로 확인하면 x가 2배가 돼서 나오고요. y를 c로 좌표 변경, y를 c로 바꾸고 그 다음에 c가 아니라 x를 y로 바꿔야 됩니다. x를 y로 바꿔주면 저희가 필요로 하는 프로그램 좌표가 됩니다. 일단 이게 수기로 짠 프로그램이랑은 조금 다른 게 있는데 코드가 좀 다르긴 한데 왜 그러냐면 원호를 반반씩 들어가서 그래요. 여기 보면 G3, G2가 한 번씩 들어갔잖아요. 이거는 그럼 반경에서 크게 한 번씩 돌린 건데 이렇게 한 번씩 얘는 2번씩 들어갔어요. R 0.1, 0.8, 0.8 4분점으로 해가지고 2번씩 들어간 그런 좌표로 따져 있어서 그럴 거고 사실 이렇게 보는 백플롯이나 이걸로 보는 백플롯이나 거의 같습니다. 사실. 음? 아, 아니구나. 뭐 사실 이렇게 끝점이 2번씩 잡혀가지고 형상이 그 깨진 형상에서는 아예 안 나오네요. 어차피 안 나오는 거라 별 의미는 없습니다. 근데 이거 그대로 기계에 넣어도 이 프로그램에서 이제 피드 값만 조절하고 Z 값만 조절해서 기계에 넣어도 그대로 형상 잘 나옵니다. 오히려 이게 더 깔끔하게 나올 거예요. 얘는 1000분 단위로 이제 좌표가 찍혀서 이거는 캐드로 찍은 건데 수기로 하다 보니까 얘는 100분 단위까지 밖에 못하고 뭐 사실 큰 의미는 없긴 합니다. 한 그래도 정확한 건 이게 더 정확할 거다. 이거 보고 활용하실 분이 얼마나 있을지 모르겠지만 그래도 배워둔 거 아니지 알아낸 거 조금 다른데 알리고 싶어서 영상을 찍게 되었습니다. 우리 다른 직원들한테 설명해도 잘 활용 안 할 것 같아서 누군가라도 써먹으라고 영상을 찍었습니다. 이때까지 시청해주셔서 감사합니다.